বাদে সবার ফেস একটু নিয়ে। কে কে আসো? সালামু আলাইকুম। আমি মোহাম্মদ শাহেদ মোশাররফ, আপনারার কটাই মিয়া। আমরা আজকে ঈশা মিডিয়া পরিবার, আমরা এমন একজন মানুষর, আপনারা ছবি দেখিয়াও বুঝরা, এমন একজন মানুষর আমরা বার্থডে পালন করলাম। তাইন অইলা গিয়া আমরার লন্ডন প্রবাসী, আমরার শ্রদ্ধাভাজন বড় ভাই জনাব ইসলাম উদ্দিন ভাই। গতকালকে তানোর বার্থডে গেছে, গতকালকে আমরার কাজ আছিল না, আমরা সব এখানো অইতাম পারছি না বিধায় আমরা একদিন লেট করিয়া আজকে আমরা মনো করউক্কা এই দিনটারে স্মরণ করার লাগি। আমি বিশেষ করি আপনারার গেছে অনুরোধ করমু, আপনারা ইসলাম ভাইরে অনেকে চিনরা, ইসলাম ভাইর লাগি দোয়া করবা, কারণ আমরা সিলেট মিডিয়ার নিবেদিত একজন প্রাণ, একজন অভিভাবকর মতো। আমরা সুবিধা অসুবিধায় সব সময় তানরে আমরা পাই। এই হিসাবে আমি অনুরোধ করমু আপনারা তান লাগি দোয়া করবা। আর এখানো আজকে উপস্থিত আছইন আমার আপন বড় ভাই জনাব আহমদ মুশাররফ, শিলাম 7 নং ওয়ার্ডর মেম্বার, তান কিছু কওয়ার লাগে ইসলাম ভাইর প্রতি। বিসমিল্লাহির রহমানির রহিম। পয়লাউ আমি আসলে ধন্যবাদ এবং কৃতজ্ঞতা প্রকাশ করিয়ার ঈশা মিডিয়া পরিবারের প্রতি, কারণ তারা যে ভাইরে যে, আমার শ্রদ্ধেয় বড় ভাই ইসলাম ভাইরে যে তারা স্মরণ করে আজকে তার জন্মদিনও আপনার। আর ইসলাম ভাইরে যদিও আমি সামান্য সময় পাইছিলাম দেশো আওয়ার পরে, যে তান যে মনো করউক্কা যে ভ্রাতৃত্ব যে সম্পর্কটা একে অন্যর সাথে আপনার, শুধু ঈশা মিডিয়ার না, এই সিলেটের মিডিয়ার বিভিন্ন এই নাট্যকর্মী বা এই যে বাউল শিল্পী বা বিভিন্ন ধরনের শিল্পীদের সাথে তার বিশাল একটা আসলে ভালো সম্পর্ক। এবং আমি এবং বিদেশেও যে লন্ডন, তাইন ওখানো এই সাংস্কৃতিক বিভিন্ন ধরনের সংগঠনের সাথে জড়িত এবং একজন ভালো উপস্থাপকও আপনার। আমি তার সুস্থতা ও নেক হায়াত কামনা করিয়ার এবং সবে তান দায়, আমার এই বড় ভাইর দায় আপনারা সবে দোয়া করতা, যেভাবে যারা অনুষ্ঠানটা দেখরা আপনার। আর আসলে আমি যে ইসলাম ভাইর দায় কথা কওয়াত লাগে, আসলে আমার মুখে যে কথা আয় না, কথা আয় না, ওখানোর দায় আসলে মানে তান যে ব্যবহার, তান যে আচার আচরণ, মানে কইলেও মানে কম অইযিবো করি আপনার। আমি তান দায় আপনার দোয়া করিয়ার এবং আমি সবর কাছে আমার এই বড় ভাই ইসলাম ভাইর দায় আমি দোয়া করিয়ার আজকে তান এই শুভ জন্মদিন শুভ হোক। হ্যাঁ, মানে এখন যাবেন। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে অইছে গিয়া ইসলাম ভাইর জন্মদিন, তাই ভাইর লাগি সবসময় আমরা দোয়া করি এবং ভাইয়ে আমারেও খুব সবসময় সাপোর্ট করিয়া যাইন এবং আপনারা সবে ভাইর লাগি দোয়া করতা। হ্যাঁ, কই দাও, সুলতান একটু কই দাও। আসসালামু আলাইকুম। আজকে অইলো গিয়া আমরার বড় ভাই ইসলাম উদ্দিন ভাইর জন্মদিন। তো আল্লায় তান নেক হায়াত দিতা, আর সবে দোয়া করবা, আমরাও দোয়া করি। আপনারা কই দাও। আসসালামু আলাইকুম, প্রিয় দর্শক, আপনারা নিশ্চয়ই ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে আমরার ইসলাম উদ্দিন ভাই, বড় ভাই, শ্রদ্ধেয় বড় ভাই, তানর জন্মদিন। জন্মদিন উপলক্ষে তানরে দীর্ঘায়ু কামনা করি। ওটাও। আসসালামু আলাইকুম। মন্তাজ আলী। আসসালামু আলাইকুম। আমি মন্তাজ আলী, সবে চিনরা, আমার মায়ার ভাই আজকে ইসলাম উদ্দিন, যে তানে আমরা খুব ভালোবাসার একজন মানুষ। সিলেট আইলে মনে হয়, বিশেষ করে ঈশা মিডিয়ার সাথে তান আলাদা একটা সম্পর্ক। এই বিধায় আজকে আমরা তানর জন্মদিন, তানে স্মরণ করার লাগি একটা কেক কাটলাম। আমরা দোয়া করি আল্লাহ তানরে দীর্ঘ নেক হায়াত দান করুক। আসসালামু আলাইকুম। আসসালামু আলাইকুম, শুভ জন্মদিন প্রিয় বড় ভাই ইসলাম উদ্দিন। আপনে যেখানেও থাকইন, ভালা থাকউক্কা, দোয়া রইল, শুভ কামনা রইল। আসসালামু আলাইকুম। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আমি আজকে আমরার লন্ডন প্রবাসী ইসলাম উদ্দিন ভাইর জন্মদিনো বিশেষ করি কৃতজ্ঞতা জানাইরাম ঈশা মিডিয়া পরিবার তথা শাহেদ ভাইরে আজকে অত সুন্দর একটা আয়োজন করার লাগি এবং ই আয়োজনো আমরারে রাখার লাগি ধন্যবাদ জানাইরাম। বিশেষ করি ইসলাম উদ্দিন ভাই আমরার সিলেট মিডিয়ার এবং আত্মার এবং আত্মীয়। আমি ইসলাম উদ্দিন ভাইর সর্বোত্তর মঙ্গল কামনা করিয়া শুভ জন্মদিন ইসলাম ভাই। আসসালামু আলাইকুম। যে যেখান থেকে দেখরা সবরে অভিনন্দন জানাইলাম। আপনারা অবশ্য জানি লাইছইন যে আমরা ইসলাম উদ্দিন মামার জন্মদিন পালন করলাম। মিস করলাম ইসলাম উদ্দিন মামারে। যেখান থেকে আপনে আমরারে দেখরা, আমরাও আপনারে মিস করলাম। আমরা মনে করলাম যে আপনে আমরার লগে আছইন, যেহেতু আপনার ছবিগুলা আমরা লগে লইয়া বইছি স্টেজে, আমরা ছবি যে কেক কাটার অনুষ্ঠানে আপনার ছবি আনছি, আমরা ওটাই মনে করছি যে আমরা ইসলাম উদ্দিন মামারে মিস করমু। আর আপনে আমরার লগে আছইন, এটা আমরা ফিল করলাম। আপনে যেনও থাকউক্কা, ভালা থাকতা, আল্লাহ আপনার দীর্ঘায়ু দিতা, ভালা থাকবা, দোয়া রইল। আর আপনার জন্মদিনের শুভেচ্ছা রইল, হ্যাপি বার্থডে। আসসালামু আলাইকুম প্রিয় দর্শক শ্রোতা ভাই বোন, আপনারা যারাই দেখরা, আসলে ইসলাম ভাই আমরার খুব মায়ার একজন মানুষ। ওই জন্য আমার বড় ভাইও কইছইন যে আসলে মায়ার কিতা কইবা, কইয়া শেষ করা যাইতো না। তবে তাইন পররে খুব আপন করি নেন। যেমন আমরা ঈশা মিডিয়া, আমরা সিলেট মিডিয়া, যারাই আছে যেখানো, সবরে খেয়াল করইন, মানে নেকভাবে দেখইন। ওটা অইলো সবচেয়ে বড় পাওয়া। আজকে তাইনর জন্মদিন, আমরা দোয়া করি তাইন সুস্থ ভালা থাকতা, আমরার মাঝে আইতা, আমরা দেখে আইতা, আবার যাইতা, আইতা, আওয়া যাওয়া থাকতা, ভালা থাকতা, সুস্থ থাকতা। Thank you. আসসালামু আলাইকুম। এটা কইলে তোমার দিতে পারে। আসসালামু আলাইকুম। আইজ ইসলাম ভাইর জন্মদিন, এখন তো চাওয়ার নাই, ভাইলে দোয়া রইল, ভালা থাকবা, আসসালামু আলাইকুম। হইল বা কালাম, কালামর খুব কাছর মানুষ। আসসালামু আলাইকুম। আচ্ছা, যাই হোক, আমরার ইনো কিন্তু শেষ নায়। কেক কাটার পরে ঈশা মিডিয়া পরিবারর পক্ষ থাকি আজকে হরিপুর গিয়া ইসলাম উদ্দিন ভাইর বার্থডে উপলক্ষে কিন্তু আমরা ফাঁকি খাইমু, আপনারা লগে থাকবা আমরা। ধরো, শুরু করো। Thank you, ধরো। ধরো। Happy birthday, happy birthday, happy birthday to you. Okay, thank you. ইসলাম ভাইর বদলা আমরা বড় হিসাবে খাওয়াইলাম। সালামু আলাইকুম। আপনারা ভালা আছইন নি? আজকে আমরা আব্দুল্লাহ টিমর কাম করছি। আজকে আব্দুল্লাহ টিমর নাটকর নাম অইলো কিতা জানইন নি? ও, মামলা ওয়ারিদ। মামলা ওয়ারিদ, মামলা ওয়ারিদ আমার উপরে গেছে, বুঝছো নি? মুরুগে এটা মারছিলাম, ও বাবা, এ যে ওয়ারিদ দিছে। ইতা ইতা জানি নাটক যাইবো, শখের সিলেট ইউটিউব চ্যানেলো, মামলা ওয়ারিদ ইউটিউব, মামলা ওয়ারিদ অইলো নাটকর নাম, শখের সিলেট ইউটিউব চ্যানেলো যাইবো, আব্দুল্লাহ টিমর নাটক, বুঝছো নি? ও দেখো বাবা। আমি অইলাম গিয়া বাবার নায়ক স্যার। ও মন্তাজ আলী স্যার, উঠো বাবা। আসসালামু আলাইকুম, আমি আপনারার মন্তাজ আলী, বুঝছইন নি? ঘটনা অইছে, নাটকর নাম অইছে কি মামলা ওয়ারিদ, যাইবো শখর সিলেট ইউটিউব চ্যানেলো, আমরার প্রডিউসার, বুঝছইন নি? অনিত অইছে একমাত্র যে আপনারা অনেকে দেখইন না নি, টিভির মাঝে নাটক দেখইন না নি, ইটা কিতার নাটক নাম? মোটু পাতলু, মোটু পাতলু দেখইন, চিংগাম স্যার, ও চিংগাম স্যারর লাখান একটা ক্যারেক্টার আমি করছি, খুব মজা পাইবা, বিশেষ করি বাইচ্চাইন্তর কারণে। বাইচ্চাইন্তর লাগি নাটক, তবে বাইচ্চাইন্তরে কইরাম বাকি, খুব খেয়ালে থাকবা, মা বাপরে সালাম দিবা, রাস্তাঘাটে মানুষ পাইলে সালাম দিবা, ওতা করইন না করি মামলা ওয়ারিদ দিয়া দিছি দুনাই আসি উড়িয়ার আফজল রে। তো বলে, আসসালামু আলাইকুম। আজকে আমরা যে নাটকটা করলাম শখের সিলেট ইউটিউব চ্যানেলর, এই নাটকটা মামলা ওয়ারিদ। আব্দুল হাসিম তো মামলার আসামি, লগে আফজলও আছইন মামলার আসামি, আফজল আমার ফুয়া থাকইন। আর গল্পটা অইলো গিয়া আমার মন্তাজ আলীর, মন্তাজ আলীর গল্প এবং পরিচালনা তার, আপনারা সকলে দেখবা। ধন্যবাদ। আরে তো না, চকলেট এগু চুরি করছিলাম না নি বাবা, মামলা দিলাইছইন। ওই যে চিংগাম কো সাম্বুসে বাঁচনা ইম্পসিবল। ও চিংগাম তারে নানি মামলা করিয়া নানি আমারে যে দৌড়াইয়া বান্ধইন নানি, যে পিটা দে। এখন মেইন কথা অইলো কিতা জানো নি? আব্দুল হাসিমর নাটক, এরপরে কটাই মিয়ার নাটক, কিছু কিছু চ্যানেলে নানি পুরান নাটক চালের, আপনারা খুব খেয়াল করবা, খুব খেয়াল করবা। আপনারার লগে প্রতারণা করা অর, আপনারা খুব খেয়াল করবা পুরান নাটক কুনগুন, এক জায়গা দেখতেও আপনারা বারোই আইতে অইবো। কারণ পুরান কুনটা, নয়া কুনটা আমরাও চিনতাম পারলাম না। কিছু মানুষ বারোইছইন, ব্যবসায়ী অকল, বুঝছইন নি? চাইরা আপনারারে মারিয়া এবং সিলেটি নাটকরে ধ্বংস করিয়া ইনতাকি হরিয়া যাইতা। আপনারা খুব খেয়াল করবা, সিলেটি নাটক, আমি বিশেষ করি আমি কটাই মিয়ার কিছু নাটকগুলা আর এবং পুরানা নাটক ছাড়ে তারা তিনবার চাইরবার আপলোড দেয়। কিছু মানুষ আছে, আপনারা এখান থাকি বাঁচিয়া থাকবা, খেয়ালে দেখবা, আমরার লাগি দোয়া করবা। আসসালামু আলাইকুম।